哎呀，係，哎呀，天光，sorry，辦不了，佢發覺。哎呀，係啊，各位聽眾歡迎攏來到對來檳榔好見的節目，毋知做咩事遐這幾禮拜啊，風險起嘅濟聽眾的話，毋知做咩事攏捌到啲報紙去看著呢，還是朋友介紹，是毋知做咩事。往這個禮拜閣加個真正濟真濟嘉賓都對來啊，老椒、新椒本有新啊，無無無講隻新的啊，有啊新，無啦劍湖捌走過啊，所以毋是講隻新本了。OK，我欲報告一下我嘉賓遮濟人啊，啊有微微娃娃啦、甘佩啦、啊毛毛糖啦、啊 Bird 啦。焦女加啊靈靈人啦 robot，了加啊我人的劍湖個對來參嘛，歡迎各位聽眾，阿明各位嘉賓，大家好，大家好，嗯，人一人隻狗啊，這做一隻狗啊，你你當今，若是講欲做特別嘉賓，你都袂曉但 mute，你就無講話是 mute，有講話是閣按 mute 的款。嗯，OK，了當今。當今小氣，當今咧我會啊，這個禮拜咱欲講咩話題？咱欲講囡仔戲對。囡仔戲是就是 suggest 啊，上個是啊焦女 suggest 嚇，還是啊不焦女 suggest？焦女 suggest 啊，焦啊好像咱學焦女講起咯，焦女你你啥物細漢的時陣是看咩戲？你幾歲？哇！定幾幾號？我79歲。你79歲啊？你老啊？佢係用 internet，79歲佢有用 internet 咯，搞哦。無聊。嗯，你79年，七十九年，哦哦，30歲哦。你少年呢？了了，你你聽到會記細漢看囡仔戲啥物？我會記是大概對放學對就是做功課咧睏咯，睏了三四點就是起來了。起來啊，就是單調，較久的 TV 無呢早 start 的嘛。啊！毋知在四五點個才開。伊無開台個本的嚇。啊啊！我逐個咧開彼個，較早咧就是開彼個，就是看咧啊咧本地的間的，我毋知啥物，但是有，但是無的。教育電台。我毋知攏，我毋知攏閣會記哦。教育電台是叫做咩啊？無啊，你是有無使嚇？Sorry，教育電台是第五台的，第五台。定人的，但是教育電台。無，這是頂到兩個台呢，啊點 one 點 two 加 TV three 呢。對啊。咱若是講教育電台來講是第五台嘛。了後來後來蝦米啊蝦米本地的間那個是到電視機的。哦，這我是講 radio，教育電台 radio。啊，教教育電台是 radio 第五台。電視機的，特別間，電視機是蝦米蝦米本地的間的哈。攏叫咩？攏叫咩？本地的間的毋知蝦米。啊！你甲特布魯蛋了，阿焦女。我想講伊伊 computer echo 咯就，我想 feedback 嘛，你是伊伊個口厝外口甲特布魯。了。哦，按呢大聲。啊，這句這句按呢大聲。毋知毋知。啊，無啦，我是是焦啊焦啊。哦，你你講講下，你你講 after after 看本地的間的時，較開台嚇。啊！你開台是逐個有一個老職念經的嘛，講話斜斜伊個伊個伊個頭家字。這是 TV one TV two？應該是 TV one 還是 TV two 啊？袂記啊，上古應該是 TV one 的。啊了。了過後過後，伊頭一個做的就是彼个日本仔的的彼个 robot 的的戲啊咯。哦。我講伊叫咩加加班啊？加班。我戲啊。哦，拎人的戲，拎人的戲，個 robot。拎人啊，講番仔話嘛。哦，對，答過噶啦。 Baja hitam, baja hitam. Baja hitam. 啊啊，baja hitam 你講你講，真真真真無聊的。 Baja hitam。 Wajah hitam 啊。 Baja baja baja。 Baja baja hitam。 Baja 啥物意思？這摩托擺把酒紅紅的嘛。啊，無伊是那個長線嘛，河線的河鏡頭的。河線。無無，我講啊，阿 John 啊。我想老啊！阿 John 大就是無看呢，baja hitam 的卡通的啦。 Baja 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 無看。 Baja hitam 啊未做過啦，我是這樣子啊未啊未有過。啊未出未出來。 Baja hitam 是 B A J A H 啊。媽媽可能。 Baja hitam 卡通了嘛。 Just spell just spell baja。啊 just spell baja hitam 係咩？哦，baja baja 啥物意思 B A J A H I T A M。 Baja 啥物意思？冇啦，伊是日本嘅哦，Baja Hitam 是日本還是馬來西亞？哦，成個 Ultraman 你看咧。本嚟啊，變成嘅變青色變白嘅。伊是 Ultraman 嘅。 Original 是黑色。哦，我等看到 internet 會感到看到啊。個青色嘅，我今日迄叫 Baja Hitam，迄叫大波，但無上黎明嘅哦。我平時成日想講伊是黎明嘅，啊，尾當時個就講，誒，原來伊毋是嘅。啊，你攏個未看到伊面，你怎會看到伊面？伊面是好面啊！我買杯因為嚇，因為伊是坐摩托嘅，係咪呢？坐坐喺路路摩托時，個行曳嘅天無伊嘅，你看伊看到我見到你。Oh my god！但我呢姐姐呢，呢姐姐呢，佢嘅笑嘅了，七二三四五六七八九十十一個啊！拜六拜六5點半到做呢吼，毋知是一禮拜一到個時陣，總之是5點半做就對啊。所以禮拜五5點半是坐呢邊。拜六禮拜，拜六禮拜。哦啊！我覺得小英啊，我就去打小英，等我看看人到等下。啊，人到本哦，日本那邊，日本那邊。我咧古早咧，迄個 Pesta 邊咧，Pesta 邊有來嘛，了細漢袂曉嘛，走去去翕一張相影500塊。嘛，哪會知伊迄個 Baja Hitam 表演幾道，伊流汗水嘛，徛到遐汗水臭啊，會顯去。嗯。Eh, Baja Hitam aku ada yang masih ingat. Ada yang tahu ini foto siapa? Gak ingat, gak ingat. Ayo dong, coba dinget. Ingat dulu masa lupa si. 喂， kalau jawapan 你做咩讀了一年嘅？這談那就是哦。伊有寫嗎？伊有寫這個阿巴斯。是哦，阿巴斯，按呢款咯。嗯，OK，我看到小英，這個阿巴斯小英，都無阿面 Baja Hitam 小英，Baja Hitam 攏會記點爽啥物哦？伊關咗嘅。會記哦。當我看 YouTube 看出來掉。真好聽嘅。欸，one this one 啊，真好聽啊，特別表情哦。伊是日本人話啊。馬路啊。欸，番仔誒，你講講。唔是啦，射馬路是另外一個啦，這裡是射馬路六七。我唔敢唱，唱錯攏笑。 Oh my god！六七。欸，係咪六七名真好對。零六，係咪叫六七？係咪叫六七？咁啊！Baja Hitam 六七啊！六七啊！阿媽，阿媽唱一條是假，阿媽唱一條是假過，actually 伊毋是六七的，六七是姑姑乜的意思。哦，咩？馬姑姑老七，Baja Hitam，等我。欸，攏看 Ultraman 的時候，感覺真好笑的喲。啊啊啊！啥？啊？伊伊無，伊會發變出來吼。對，落了唔是這個問題。你一變出來吼，一變出來，伊拍伊拍袂死的時啊，伊叫伊媽、伊公啊、伊小弟啊，伊掹出來吼。個電㗎來緊了嘛？啊對，被電來緊了吼，一拍甲死吼，伊伊伊等那鎖死的時啊，真的是天都破啊，佢係倒落去的咧，伊等佢就倒啊。嗱，聽聽聽聽。叮叮叮叮叮啊，都是呢啊對。啊，當時咧，你在意起了啊？你按個多就講起了。啊對啦，這條歌啦，這條歌對啦。 OK。日本啊，日本啊。是啊。喂，摩托拜個格格伊頭係乜上啊？是 Yes。會是你撐人嘅嘛，河線頭啊。啊，叫我河線啫嘛。啊！你拍掃檔。我想到掃檔，我就想到金培講嘅你教叫行嘢，你掃檔。哎呦，別怪金培健啦，依個人豆呢。人豆喎。嗯。佢有型啊，對哦。你頭毛落地先係崩嘅呢？等陣我被寫起來啊！一個 YouTube 嘅，我 copy 呢。希望我會記 post，但是講我未記 post，就是攏到啲 comment 嚟共我講啊。Please do evident。 OK。嗯。OK，然後把只去擔，擔乜就不能壞，啊，你攏講咩八條，擔乜攏講咩，攏個記住。佢是係咪夾到呢？係你四馬路啊？八條去擔啊！四馬路。四馬路。講我聽，我唔知攏講四馬路落七係咩物件，講我聽。應該是 Ultraman 啊，唱錯啦。哦，阿媽唱錯啦，一時唱錯個久無看啊。哦哦哦，高鐵出啦，等得嘅啦。哦，等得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 我就係看。俾到啦。一個一個 Power Ranger。一人一人講，一人一人講。 group 人一個 Power Ranger，我唔知叫咩名，紅色、藍色、黃色，我呢未記啊。邊個？Power Ranger 啊。啊！成啊！啊，無准流河嘅嘛？你是你知啊？我知啊！人只蘿蔔一豆佢喺邊大隻啊，未記啊！ Transformer，四行你搭紅啊！我個尾蘿蔔，尾隻細刀。一人一人講，喂，等陣咱們講先，講你包我出你你媽媽就我名 Thundercat Thundercat。 Thundercat 嘛，你係你伊劍嘛，會變長去嘛。分別伊劍也是嘅，一隻唱你歌呢，大機啊！啊，得得得得，cat 就變下了。聽人食嘅嘛。哇！你要把嘛？這句這句劍那唱咪歌，劍拿來那大機。哭了給個當做頭卡。無來，等得 cat 會劍啦。哦。骷髏佢個當到當卡，我唱歌變我下機器唔是骷髏機嘅，我記嘅，啊，徛到山頭頂嘅。哦，啊，對對對，嗯，你我是走只咩嘛？我會記講頂到 Thundercat 是唔知咪肯德基 sponsor 嘅，你等佢買食食食咪，你肯德 Thundercat 啊，是肯德基咪？啊，你話個表件啊，啊，對對對，你嗬，伊有伊，because 伊伊目睭啊，到日本那邊伊目睭會會會出紅火嘅嘛。然後但是彼個肯德基嘅啥物，伊伊伊伊有賣彼個彼個細細隻嘅遐吼，咧伊伊伊伊會使毋知掟啥物 button 咧，咧目睭會出火嘅。啊，我有咯，我有。你有過我當然。無咧，點掉啊啦！Thundercat 我隨過 Thundercat。Thunder Thunder Thunder Thundercat 係啊！我估 Thundercat 係劍喎。 Thundercat the movie 嚇，就是有 Thundercat 劍翕相係嘛？無多整啊，多變成。你叫你媽翕下嚕？我專門這個叫做silver hawk 啊。哦，silver hawk 嚇，對對。啊。啊！啊對對對！我咪笑。無聊無聊。 Thunder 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 Cat。笑。哇！哦，伊劍會出火的，生火的。Thundercats，我未變得學劍會背人嚟歌。一句聲。我是放了阿酒好的，等陣等陣。哦，阿酒叫咗未？無咧，是啥多少的？嚇？係咪字花咩字你去讀啊？唔是，係咪 Mask Rider 係咪咩？你大媽無啊咪，你講係咪？你讀一啲彼個歌的字，上歌的，特別真好笑的。哦，到咗記好啊！伊到底你到底到底錄講未啊？攏那邊，哦，錄講的位嚇。 OK，我看。啊，錄講的位，哦，手機，等我我放，我放佢聽聽。放好咧，我乜的？這上地槍嘅，槍嘅槍嘅。你講，你講嚟，你喺怪字嘅好笑，鹹濕咩？你講嘛，你講。咁難哦，佢講咁難。鹹濕怪，鹹濕怪。我特別去看，我看劇本啊！伊寫喺鄧蘭子，你特別看，鄧蘭子夠好笑。我有看，我有看。對對對對。欸，我看我看我可能看到這是唔是吳君如真好笑的。哦，一一個講。其實五啊，這攏冇聽過。我成日都記錯嘅，譬如顏色泰文係乜嘢咧？顏色屎屎。係咁有排玩啦，顏色都屎啦，咁多隻色有排就屎啦。咁白色咧？白色嘅白。白色啦。白白色。奶球。屎球。這是你香港講嘅，你吳君如嘅，教你閃人講，嗯，好笑嗰隻。你賴屎啊，賴屎。 Learn how to speak, learn how to speak 咁樣。啊對。我做咩邊度諗嘢？屎花好啦。咁青色咧？即係呢啲青色啦，青色啦。屎橋。啲屎橋。啲屎橋。好啦好啦好啦，誒呢啲咧，捉咖啡色咧，咖啡色，咖啡色啦，咖啡色啦，咖啡色，屎น้ำตาล。要啊，屎屎น้ำตาล，屎น้ำตาล。哇！呢個好小心講，屎น้ำตาล，唔係啊，咁黑色啦，黑色，黑色啦呢個，呢個色啦，呢個色啦。อ๋อนี่เขาเรียกว่า สี ดำ สีดำ สีดำ 喂，John 啊！誒，sorry 啊，未叫啲錄音。你做咩？我未叫啲錄音。OK，你一時。 No。 Sorry，我未見過啲錄音就我記得過。點啊點啊？OK，咱台灣恁講，OK，囡仔戲，OK，講到啲囡仔戲。了了。我講小學。小學啊，小學，咱乜隨講有無？小學人講話，我我隨掉啊。小學成怎？嗯，小學我背咯。哦，你夾達布魯過來啊，夾達布魯。因為我自己拍吉他嚟嘅。等我看看。是哦。對。啊跳跳。我唔捌看過啊，攏攏直接捌看，是不好。我捌看過。我捌我捌。我捌看過。我看過，我看過。攏第攏攏細漢是第一，攏家己第一件的是啥物呢？嗯，Transformer。 Transformer。 Transformer。有一幫人我現在是看巴加希達嘛。巴加希達。我這啊，我這做馬啊。我我我有看嗰隻叫叫加班那邊，我唔知啷看過哦。成個巴加希達們來看呢，銀色嘅。無。加班嚟嘅啫。無。伊變大隻嘅。但我我我幫 Transformers music。伊毋是伊。than meets the eye. Autobots wage their battle to destroy the evil forces of the Decepticons. The trans 那個這這戲本我定得咱講。一個 G Force G Force。誒，但係你講阿阿張女，你講係咪白間？啊，叫人嘅 G Force，我搞。係咪係咪？我講你夾。哦，夾班。叫人嘅。夾班啊？你你講多一個聲有耐。你 just spell 夾班，巴間，夾班。巴間。啊，巴間字嗎？一一隻正嘅名是 G A V A N 嘅。哦，咱馬來西亞是 G A B A N。夾班，夾敦啊？這叫夾班。夾敦啊？啊，冇成巴扎去打乜嚟看呢？哦，他好，我我除掉啊，放係個 music 可能在，我是 music 咱個上會起咋。我，哎，掛了聽嘅。誒誒誒，sorry sorry，唔是我，唔是我。哈哈哈！對，笑冇對。我上次捌看過，我捌睇過。哇！這較舊啊，係。我係就我 mini skirt 你咯，個整 helmet。我冇知，就是知這條歌。敢若白間知，結招女知呢？白間，白間。伊伊一邊的是有一隻龍飛出來的，那霧霧霧白白物件掉去身軀落邊呢。欸，等陣我看到這。我我感覺著吼，我感覺著咱這邊啊，我第細漢了。耶！這白間咯。É pra já. 哦，好似一個雞。 John 啊，無看到伊戲，聽到伊聲個 green。食個 porn 呢啊！就冇片嗎？哦哦哦哦，垃圾片，食個垃圾片。誒，OK，你一個有，等等我夠聽過。我我講雲南話咧，咪你先答過嚇。啊！你欲欲暫時超人的時，舉伊刀出來啊！因為搏動拄啊，誒，超人變一半去。啊！搏動。我看，我睇到呢。我唔捌看過。誒，John 啊！刀出來啊！誒，斷斷只踩落去變一半去。咁咁陪等者啊！這這女你是你是你是唔是看這這戲嘅？你細漢時，你想特特特戲嘅都知啦。看 TV 嘛，T TV TV 掉掉 TV TV on 嘅 TV 哦。特別轉啊！差唔多。玲人。奇怪啊！夾到係做時間啊，特技做嚟你知啊。係咯。免看手，免看手錶的咯。你這這這這這歡喜，你知唔知啊？亂了小都夾到做啊，你記準準去做的。你這個是你國早的人咧，無手錶的時用心感覺的嚇。啊，有影有影。啊是你看一頭，你看一頭，看一頭。毋知點寫只狗，你做咧，你自己就是愛愛畫咧，做伊點寫。哦哦哦哦。哦，你開到你就夾頓看人愛看，開出來對咧。嗯嗯嗯。你 six sense。你你啊 six sense。你等陣我學啊啊，這個呢啊阿女，無阿嬌，sorry 阿女不啦，阿嬌。阿伯阿伯阿伯，I mean。哦，我我。嗯。我啊，旧帮甲阵看嘛，逐逐日对爸母都看的时啊，我做功课嘛拼咯，拼拼拼拼拼，写写写符安，计就嘛对咯。啥物写个符？毋知你写字啊？哦，你讲哎呀，生字啦，笔顺啊，物件写写写时啊，乱乱来啊嘛，我看卡通嘛。我说你讲这拼甲成个符呢？我想你你你吹胡，你這個胡，你是講寫的字成個人講胡呢？啊，寫人講胡啊！佢就變，佢就老師們問到這個是什麼來的？對咯。誒，等我問啦，攏是唔是五點的？是唔是五點 start 看卡通的？四點幾？Yes。誒，無四點幾，四點四點半。哦。嗯。四點幾看到才是五點半六點可能。看到了拄好。今日食飯咯，今日食飯。今日新聞。啊，今日新聞看啦，今日新聞看自己食飯。一食飯時是唐人新聞。唐新聞7點的嘛？啊。啊對，無啦，八六點咧就去食飯。 8點是咧 berita。食飯啊，movie 嘅。當下食飯啊。冇啦，6點是做燈籠戲咩？啊對啊。彼是較後尾六點做燈籠戲。叫尾時，叫尾時。嗯，你較久彼是叫尾時啊，嗯。真是較無啦。新的時，毋是較久。較新的時啊，我俗啊，拜六，格林啊去了了，6點幾6點半有較短啲嘛。安呢換咩？冇啦，拜六禮拜等你經啊，啊，我會叫我看是其實。咖啡啦，My Little Pony 啦，Jam 啦，Mars 啦。嚇？咩嘢嚟？個短啊？我冇睇過。 Jam 都捌看過咩？唔捌喎。欸，我有看過彼個哦。Smurfs 啊。啊，Smurf，Smurf 我有看，我是講 Smurf。啦啦啦啦我係講 Smurf。對對對。啊啦啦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 啦，你咪講 Smurfs。拜拜就是咯，咩？嚇對。啊，拜拜好看啊，拜拜。拜拜啦，拜拜好看。 Ninja Turtle 好看啦。啊，Ninja Turtle。 Ninja Turtle 啊，Ninja Turtle 啊，對啊，喂，Ninja Turtle。我 favorite 來。欸，彼陣時一個人痟的嘛，痟 Ninja Turtle。你一個食披薩的嘛人？啊，Ninja Turtle 啊，食披薩啲大啲龍狗食披薩的。啊，你個師傅是啊，出的嘛？龍狗坑那種 TV games 啊，TV games 啊，那種本有出嘛。伊個師傅是鳥出的嘛，了錯人的。哦，我無你想玩啦，我係你中學啊，無興趣啊啦是。哦。無啊，你這都還是人的中學時。就是咧。無嘛，恁這都我看嘛，直直講咯，remove 防範是講咯，咧爆頭的先生成日攏講伊嘛，嘛就拍咯。哦，你是唔是掛？啊，你是剛剛講出來名，你是撞嘟咯？撞嘟啦。啊，撞嘟我就先生嘛，咪做恁家嘟嘟嘛，查某的。啊對對，欸，無你較老嘛？查某的無？你是？啊對對對。伊是毋是？加只一年半啊？伊教伊是教唐人，伊我只我咪講咪啦，像咱職啊，actually 就好嘅，特別伊吼，伊教我一朋友嘅衰，我一朋友去手問先生，老師啊，什麼是寧扎得得？伊個寫唐字，什麼是寧扎得得？那是哦，較衰的咋？那是叫寧扎得得，那是伊個我往時就切後班嘛吼。伊切後班，伊有時來是幾字呢？先生咪家己切咯。伊到底我朋友佢到底咧，咧後班你寫寧扎得得，寫等伊是個伊教唐人嘅華文嘛。所以伊寫寧扎得得，伊邊個叫欲切後班先個看到寧扎得得。人講弄係啦，幫幫少年毋捌毋捌嘛，講我人做起的，我人做起，because 我朋友講伊行路時成個寧扎得得呢，嘛。安怎會按呢款？伊行路時較貴咩？嚇！伊成伊伊後尾成有隻，伊毋知伊行路時伊頭前皮一淡薄咧，伊跤呢歪來歪去，咧是伊成個後尾成有卡啊！呢。哦，係啊，我真係識我人。欸，伊伊你食得得啦，你閣會記講有毋知是五項色的吼，還是四項？無啦，四項色啊，有白藍色啊，伊人的 weapon 本無相的。啊，四個人咧，四隻咧。加多，加是啊，伊是毋是叫 Teenage Mutant Ninja Turtle 啊？啊，對對對。啊，一個藍的，一個藍物一個青，一個毋知金啊啥物。金色金，啊，對對對，嗯嗯，一個藍。哦，頂地怪舊的我是藍的啦。第老一個一個一個頭是藍色的咯，伊骨頭，伊骨頭是藍色。伊個 orange 是怪舊的嘛，orange 歹死的，逐擺予伊個師傅做的。 orange 小小的嚇，了第歹。含食了，予師傅做的。啊！你紅色嘅是直直欲共人相拍呢。哇！這啥物來？毋知我看著。那浪漫呢？浪漫的。 Turtle power, they're the world's most fearsome fighting team. 這間這少年的少年嘅 singer 唱 David Choi 啊 Inspector Gadget 咯。啊啊有有有有啊！Inspector Gadget 是真久的，我大漢，誒，毋知哦，真真久真新的哦，彼個。Inspector Gadget 舊的是新的。我舊的樣樣用啊講話嘛，Cantonese 嘛。卡通的啊，還是人的？卡通的，卡通的。等我看阿棒啊！誒，那個有一個冰。了啊！按呢，啊你講咩？我咪咪我你講個一個咩？誒，冰 Panther 本是卡通嚟嘅。哈哈哈！對對。噔噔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 噔。John 啊，我共你講啊，我小弟啊，伊去學堂讀冊嗰陣，伊朋友唱這個冰冰倒歌予伊聽，伊講叮鈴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 ，我搞真係大漢啊！就係講個冰冰都係識唱叮鈴叮鈴嘅呢，玩呢，死咯，話你囡仔呢？我小弟今年才6年一年咯。哦。誒，當今囡仔，頂當那是細漢時講講嘅，當今囡仔該知。啊，當今囡仔真𠢕，伊講的話你會驚。係咯，嗬，你有驚？你就就他媽就是教女教女有驚啊？啊，無啦。我想你有驚。我夠應過啦，你講我有驚。就驚這邊。無啦，他媽是，無他媽是彼個啊啊。伊斯坦納巴魯誒。伊斯坦納巴魯有驚咩？無啦，無啦，我哪有驚？毋是，大媽一間零頭有驚啊，零頭，零頭你個特布魯個在等啊，少女。是咯，零頭幾歲咧有驚？零頭零頭大我，我看伊大我10歲啊。啊，我10個歲啊，10幾歲，大我10幾歲。有驚咧？啦。啊，senior citizen 阿多上嘅。哦，樣樣來聽邊個見過 senior citizen，樣邊來聽邊個見過 discount offer 啊，offer 個 offer 啊，offer discount 啊，discount 啊，discount ticket 啊，對 discount ticket 對，一免排隊嘅。了了了，個有等下啊，攏看攏看看卡通咯，看你啊，Mickey Mouse 咯，係 Mickey Mouse 卡通，Mickey Mouse，Mickey Mouse 學白嘅彼時。係喎，你老咧，白啦。有我看是黑白。誒，我會記啊，囡仔毋是卡通咧，伊是上加彼種 Sesame Street 啊，你若有看？細時，我我哋攞哦，Sesame Street 有啊，我暑假看 Sesame Street。係啦係啦，會使學阿毛個。我這個樣無水。我是個 Elmo 度。無水，無水啊！是個 Elmo，就是講是個 Elmo。啊不啦。無啦，有一個卡通啊，我大漢啊，閣是看，暑假看啊，真好笑哦！伊一隻貓藍色的叫做烏雞。France 的卡通啊，比伊無講話，有曱甴的，三隻曱甴，點點創起伊的。哈？烏雞烏 O G G Y，你揣看 online YouTube 看。藍色的貓的，了伊朋友本是大隻仔，真好笑的。我交當今閣 download 袂著伊物件哦，真好笑的，伊無講話，做痟的個了。了閣有狗啊，大肥的狗對啊物，安尼真好笑的。我大漢啊，閣真值得看。France 伊是法國。啊。哈哈哈！曱甴三隻的，Oggy and the Big 嗰隻啊。真好笑，無講話。你較法。哦，你到底馬來西亞看咩？你到底馬來西亞看？我古早早到馬來西亞是看 TV3 還是 NTV 我袂記啊啦。有放放放放真濟 episode 的，逐早逐逐个 Apple 還是 DC 袂記啊啦。哦。 But 啊，伊放到一半，伊去啊伊 program，比是France 啦，我知。哦，法國的，法國的。啊，真好笑的，無講話的，伊做 action 爾。哦。那伊彼個像 Tom and Jerry 咁啊！啊，Tom and Jerry 啊，差不多像。特別伊較好笑，伊伊個 drawing 較好笑，伊卡通。真無無好看啦，你看到就愛笑的啦。閣有一出 Mighty Mouse 啊，捌看過啊，Mighty Mouse 捌捌捌。哈哈，Mighty Mouse Apple Mouse 啊。伊成 Superman 啊，阮呢家己去救人呢。 Mighty Mouse 是 Apple Mouse。 Here I come to save the day。那 Mighty Mouse？哈哈哈。我看到，你講嘅看到 Mighty 了 Mouse。有彼個古早細漢時看彼個 Chip and Dale 兩隻的。啊，Chip and Dale。規隻頭嘅，頭嘅就是。噠噠噠噠噠噠。 Chip and 我細漢你哋看彼個 Chip and Dale 啊，真好，有兩隻呢。當今當今攏知 Chip and Dale 是咧大波。蘋果啊，了去做亂人啊，物款呢真好笑。當今大漢咧，Chip and Dale 是咧大波脫衣舞的嘛？脫衣舞啊？我知。毋知。 Chip and Dale 係咯，身軀是水呢，頭衫頭殼呢，毋知有頭殼我毋知啦。我無我無去看。哎呀，免啊，internet 通看，閣去看了類。你等我講講。哎呀，死我咳嗽就我痰規地出來，一個吞到對。記你哦。呀！我不得啲嘅，從咁就驚就個吞到對。你是我我會記細漢時啊，閣有一出戲啊。伊毋是卡通的哦，特別吼，伊予我看會誠驚的。It 啊，我捌看過喲。啥物？It It 啊，I D 啊，It 啊。啥物來？我毋知。是 clown 的戲。欸，伊個 clown 的呀。欸，我驚啊！我同佢看著 clown 啊，我真驚。啥物驚來講我聽 describe。都無聽到落著。 I T It 啊！欸，我我欸，我看著 Speedy 有攤白，你知哦？Speedy 是咩？喂，我我看著你予我，有的時你俾予我。有個女啊！我大你你愛看咩？愛啦！你個驚個欲看啊？你你知哦？叫個仔我 Stephen King 嘅。他暫時啊，咱嗰時囡仔啊，咧 TV 2放嘛，咧看兩集啊嗬，咧 after that 我看著 clown 就我驚咯。不就了啊嗬，伊伊是會伊伊對彼邊的手起來，吼，了有血流出來的款呢。哦，我古早細漢時啊，TV 2啊有放，鬼啊放一出伊的面一空一空了，伊甲滴一個帽了。真甲尖尖的啊， Friday 13，彼個理哦，Friday 13，伊一個帽，彼個真甲尖尖的是彼個。哦，Freddy Krueger。啊啊，個理哦，你面啊看個理啊，一空一空。啊，暫時是囡仔看著啊，不是驚的。你攏無攏無驚咧，正鬼咩？咱下禮拜都真係聽講鬼故事是。哎呀，試過你講一，淡仔一 handbag handbag 毋知鬼留掉，你估個 handbag 按呢暗咩？是有人去睏啊。袂留去睏。嚇，別別，sorry。袂留去睏，係準講嘅。我問到有法度啊，對，袂留嘛去睏咯，把頭過來講咯。了嗯，欸，John 啊，咱誠久無做 blue film 的 topic 啊，blue film GTC ，blue film 講過了啦。無啊，咱錄著一道爾，OK？哦，是咩？把頭講 blue film 對住啦。到古早的時我聽你 show 講阿講精神病到當然無講。哦，對對。等甲阿莫管滿頓啊！攏出去欲講嘅啊，出去。等了 blue film，我精神病咪特別等佢咧。我等老椒啊！阿咩阿多啊？等阿多嘛，精神病故事。那當然驚無用，特別別緊咱使家己精神。你你嗯對。了了啊！但咱人講囡仔戲攏講個精神病戲攏有是笑嘅。了無我欲我欲講這個囡仔攏細漢時，如果會記看廣告，啥物廣告，電視機廣告。我真驚看廣告啊！阿波羅嘅落地哦。啥物落地就是講？阿波羅毛毛糖。阿波羅落地是按怎嘅廣告？無愛唱阿波羅嘅來幾若種啊喏。無啦，聽講啊，看咧 Transformer 還是 Power Ranger，伊夾伊有彼個 advertisement 的嘛，了伊會彼個阿波羅落地廣告就出來唱的歌啊，放幾若種阿波羅落地出來哦。我都唔係阿波羅的落地是啥物落地？毋是結來咩？無阿波羅的結啊，彼個落地結安呢啊。按怎會是啊？包你會記？啊，我會記有一項結啊，叫羅達的，啥物鬼啊啊！是是，chocolate 的規地，較好食。嚇，攏在在我小妹妹攏就是你再講咱頂當時咱看你見那戲是只隻咧，哦，執入面執叮當啊，咪執叮叮啊，咪咁咁嘅咩啊？電視嘅廣告啊了。你記這成個一成個咧叮當小叮當嘅 imitation 嘅嘛？執叮當叮叮當，噔噔，這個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  music。分嘅嘢嘛？你下分嘅，去做低啲啫。一下咪來啦！你是覺得是袋嚟嘅啦，裏面一個唔就叮當。你個多啦多啦，對多啦多啦，你叮當咯，靠係藍鴨嘅有飛機飛那邊。多啦多啦對對。一個一個大大鴨，我袂記叫咩名，1箍銀嘅古早。有送迄個物件豆嘅啊，我袂記啊。伊個鴨是白色嘅，反正。我一擺買過啊。遮貴嘅，遮貴嘅。我一個頭擺看，我就見。鴨較大鴨。我看了我就見食的是啥物？大啦哦，叮當是藍色鴨較細鴨啊，五細鴨邊邊的。叮當。內面有是話講咩啊飛機的嗎？啊，搭飛機的飛機的。嗰一個嗰一個攏知我第一次解啦，頭擺看的是啊，一個。伊成個一支一落，成個叮叮落一條散散一支啊，你插一支啊，有啲巧克力的啊，一定面色。哦，哈哈哈哈！欣欣呀，欣欣，欣欣。你看到我小英，我頂住頂住我朋友，我翁我撲病小翁買予我欣欣，攏看到我小英 Flickr 的。啊，俾有通賣欣欣咩？有啊，攏去 Flickr，攏去啊，除啊對啊對我招招嚇。攏攏使去邊個學個 .com 只手柄嘅對我招招，你是對我招招，你是佢使去看小英個，你去看啊招招的我 Flickr 的小英，你就看到我欣欣啊，你當然去看 flickr.com/john 啊，唔是唔是，我未見得去啊，去 photos photos 特別 US 喎，俾欣欣啊。有。你去 photo 喂，import 入去啊，import 入去，export 入去之類。嚇，嗰個 strawberry 嘅巧克力兩項。你攏過見 Nutella 啊？咩嚟？Nutella。咱真係食呢？你包而家你包落啲嘅。嚇，hazelnut 嘅巧克力嘅。哦，hazelnut 嘅 cream 啊。啊。嗯哼，哦哦哦。頂當嘛是有電視機拍廣告嘅。誒，是電視機拍廣告，啥個是無？無啦，無看過。特別好料，好料，人人都有啊。了，我毋知怎去看的時候，你去成個是去 photos.johnong.com 係毋知，我袂記啊。我上一個網頁其實袂記 photos dot 啊對，photos.johnong.com，你對看到我人人了。啊，我起床了我當今，死啊！毋知個人欲留來講幾個數。誒 John 啊 John，嚇？你你講邊有人講啊？囡仔animate 的 porn porn 啊，consider as 囡仔戲。無，啊你有 anime porn 的咩？哇！喲，你十八都對咯，佢幾時咯？我蠻方便。 YouTube 喎，YouTube 未啦。我擺我冇看過喎。焦焦人 .com 樣，對哦。我冇看過喎，我俾看攏就 link 嘅叫我 online@gmail.com o n g l i n e@gmail.com。 RedTube RedTube 去 RedTube 看。 RedTube.com 啊？咩 Red？我唔知，這人講甘糖講的。哦。按怎 spell？當然係甘糖。有啦，毋知一個，毋知一個是 Cartoon X 啊，是 X Cartoon 啊，邊隻字？誒，一頭去 YouTube 嘅。誒，一頭去 YouTube 嘅。哦，IQ 博士。紅色係 IQ 博士，IQ 博士。入 IQ 稱得上十分之高超，創造力量同幻想會學你一跳。啊，你大妹啊，梅艷芳，梅艷芳。小明好重要。如炸彈，開心的轟炸，天空落日也偷笑，豬仔嚟啦！嚟啦！無愁無慮似天使，天天帶着笑，浮浮沉沉天空裏，自在像小鳥。古怪事情多得很，想講也講不了。人人朝着那方向，心中帶着笑。 IQ 博士哦，我無咪看，特別我知呢，聽過呢。按呢逐每聲著。了了，你人啊，你人看你除了電視機卡通的戲啦，咱囡仔時陣看，攏會記啥物啊？這个戲台戲 movie 的呢？Little Mermaid 啊， Little Mermaid 咯，阿拉丁咯，一頂擺我細陣時我嘛都坐去入邊看阿拉丁咯。你我真正真正是個 Lion King。哦。Lion King 如果細漢個咩事？六年級呢頂。哦，要死你個細，我叫我 Lion King，我 Lion King，我 Lion King 是我來啲咩來比較？阿拉丁的時間 Standard 4 呢。哦。是哦。我記我記記阿拉丁的，無毋是阿拉丁，那個Lion King 是我予我的姊個囝人，我孫仔人看的。Because 我一個孫仔，我 nephew 啊，伊真好笑，伊隻手臂，當大漢咧歹勢，就聽到我講，伊一伊隻伊伊隻 start 時嘛是有咧講啦啊啦啦呀啦啦啦，然後當伊個伊隻搞唱逐擺。你我人個有卡拉 OK 就我人個卡拉 OK 這 Lion King 卡拉 OK 啊，你伊隻搞唱的喎，伊個特別因為毋知我人買的麥嚇，伊是插落去，佢走電淡薄就會麥啊，所以就煞淡薄伊撳掉伊提時就煞，所以伊個伊個伴奏作掉伊麥咧唱呀，阿咧呀，哎呦 Marcus，我講伊名出來可以可以歹勢，哎呀是 OK 了就會講。搞人困去啊！無啦，我啲間就頂。還沒去過，還沒去過。我會記得小戲。嗱，大媽伊講嘅，你講若是講戲大，係咪 horse 叫女？G Force，大媽大媽毋知就是講嘅 G Force 啊。哦哈。你教人嘅了嘅。哦。頂擺我細漢。無無無。Stop。其實啦吼，咱你你問人啊，咱人愛知講你頂久細漢時是看啥物卡通呢？嚇！哦，我呀，哦，啦，我看 Thundercats 咯，看 Smurf 咯，啊，你是毋是無看咧？Baja Hitam？我毋捌看過 Baja Hitam。特別我是個 Ultraman，我是個 Ultraman 嚇，我是個 Ultraman。我是個 Ultraman 佮 Baja Hitam。我個是個個啥物個啊？彼个 Super Granny。無 Ultraman 啊，伊是 Super Grand 嚇，Super Grand 啊，就是捌看過 Super Grand。哇，教女啊，教女捌看過 Super Grand。啊，伊伊伊伊 starting 唱過來時，伊個慢慢穩固掉，慢慢起來。那個拍領刀拍領刀呀，可能。啊哈，Super Grand 我看。英國的戲咧。哦，你有無看彼个啊？彼个咩咩？啊啊，Electric Company。攏捌聽過？Electric 毋知。 Electric Company 佮啊 Sesame Street 咯，我有看。Sesame Street，Sesame Street 我第一 suka 是彼个啊，伊 elephant 的啊，伊隻大大 elephant 的啊。我伊名共我叫做 Snugglefuffus 啊。啊對。我狗。對啊對。對對，snuff snuff 對。然後啊嚇，我是是講你伊爸爸摸隻水的嘛，伊毋是 elephant 啊，伊是彼个叫咩？彼個 mammoth 啊 mammoth 對。伊爸爸摸隻水啊，爸爸摸隻長的。哦，那個 Big Bird 咯，Big Bird。我 suka 咧 vampire。哦，Count Dracula。呢個 one 哈哈哈哈哈咧，嗰啲 two 哈哈。 Count Dracula。Count Dracula 對對對。啊，是啦是啦，咧伊伊這個被寶寶來背起的啊。啊，你弟弟哈哈哈哈哈！啊，我閣會記一个 Ghostbuster。哈，Ghostbuster 是 movie 先抑閣來卡通嚇，伊是伊。對對對對，伊是卡通先的嗎？無無無，戲先的。戲先。是誒。啊，你後尾閣變做，後尾閣變做卡通去的。哦，我就是個看。我想到 Flintstones。Flintstones。 Flintstone，噠啦 Flintstone，閣閣一个囡仔戲個，講伊逐擺食乖龜的，伊只怎啊變變。哦，Road Runner，Road Runner，走咧咧咧，對啊，Road Runner 啦，嚇，一隻鳥的對。你你人就拿拍伊嘛，拍袂著，對，彼隻鳥穩上，嗯，鳥來咩？毋是鳥來，是哦，wolf 來啦。烏來烏來，sorry。定定丟炸彈嘅。貓定定炸彈 boom。CME 嘅佢哋有一個 Tweety Bird 嘅。啊，哦，彼個鳥定定，彼個 wolf 定定丟炸彈嘅。冇不對對對，定定丟 bomb 嘅。嚇是咯。這個我都唔驚嘛。啲火車路明明。啊！去火車路便宜啊！山頂一半。哦，對，我嗰時間看，啊，到底什麼鬼嘅咯？彼個啲啲點啊？啲點乜？啲點乜？人家過一個。一百一百，兩個兩個兩個。哦，對，你是 Tom and Jerry 啊？唔是，佢哋是 Bugs Bunny。Tom and Jerry 咪都有講嘅。哦，Bugs Bunny。我一百一百的咧，啥物啊？袂記啊。是是，彼个毋是 Bugs Bunny。 Speedy Gonzales。是是。啥物？繼續講。我袂記咩名。叫你 Speedy Gonzales。 Speedy Gonzales 是一百一百一百的咧啊。啊。哦。有個另外一隻一領慢的行路，我毋知攏攏知毋知？係咪？上個人嚟講豬無穩的，街道路邊行路誠慢的。我毋知喎。有。毋知啊。有行誠慢的，一個是誠快，一個是誠慢的。我袂記啥物啊咧。喂，你個你啊，等陣我上個 cartoon 嚟講下。啊。 cartoon 濟咯，Jetson 都應該看過一個。 Jetson 啊，對對對。 Flintstone 係多頭兵嘅嘛，叮叮叮，嚇對。閣閣有攏會記，攏頭一擺去戲台看啥物戲哦？細漢時。會記。啊，講啊，這個毛毛糖。我頭一道去戲台看的是彼個 Ninja Turtle，哦是戲台版的 movie 啦，去檳城去看啊。了，閣有看一出唐人戲本啊，彼個叫做《瘦虎肥龍》啊，彼個洪金寶賣家人做的小戲來。哦。誠好笑，彼個我較知咯，彼個我較會記哦。喂，我你記你細漢時看頭幾道看戲啥物？細細漢看是？頭一道看啊。嗯，戲毋是囡仔戲來喎。戲戲台看啦，不要緊。彼個張國榮佮王祖賢的叫咩啊？倩女幽魂。鬼戲的啊，倩女幽魂啊。哦。啊哈哈哈。哦。你無去啥？你毋捌去戲台看卡通過咩？我爸我媽都無帶我去看卡通。哦。你阿媽毋是講 Lion King 咩？哦，了後啊，六年級嘛是我家己去看啦，家己買單去看。啊，就是看 The Lion King 哦。哦，欸，你若是來美國時，你就特別去看 Lion King 的這個 musical。哦，是啊。嗯。我嘛真好看。係咯，musical 嚟㗎，隻水的伊个 costume 㗎了。喲。嗯，你去 YouTube 會吹看，你去 YouTube 會吹看，你就識佢看到。是啊。了了，啷啊，這個呢？啊，焦女頭一道看。啊，無我講，是講戲台咧，攏甲這應該是看過一次出，E.T. E.T. 哈，對啊，看過看過。囡仔囡囡仔個了較濟有看的。伊閣做甲幾若道哦，伊過幾年的時閣做一道，閣過幾年閣做一道。你閣都逐逐擺欲去看？我有看超過一道咯，應該是。哦，我頂到時看放 video tape，逐擺直直看直直看 E.T. 啊，阿西爸母應該放心看嘛，你看的戲，那有的戲伊閣毋敢帶去看。啊哈！啊，較久帶去看真爽呢，哇，直直看查某呢。對，007。啊！你你你你，我會記講我頭，欸，等陣個焦女袂講，毋是焦女，阿焦阿伯無講過。阿伯。啊，hello。啊，阿伯，你講你頭一擺看的的戲台是啥物？戲台戲啊，嗯，你記啊？我落彼個古枋彼 Rex 的位啊。啊，你去看咩戲？你記你看卡通呢，還是去看咩戲？哦，Superman，Superman，對，Superman，哈哈，彼個舊的 Superman 啊。 Keanu Reeves，啊，毋是 Keanu，sorry，Christopher Reeves。啊啊，Superman。啊，死去了哈。啊，死去了啦！頭一出來，聽頭一出來哇，排排隊排較久爾，我爸帶去看的嘛，頭手機台嘛。嗯，小我頭毛個 Q 一話一條，可能。啊，你話啊。了過後啊，哇！特特只愛洗 Superman 頭啊，洗 Superman 頭個一條彎落來啊！啊，條彎落來，我穿目鏡嘛，我特地過來換彼個啊，厚厚的 plastic 的，厚厚的輕啊。哎喲，了了閣有這个啊金佩呢？金佩你看頭一道看戲台是啥物？嗯。Ninja Turtle。哦，對，淡仔問你過啊。嗯，了過了有一出是周華健的歌，還沒讓我歡喜讓我憂，我毋知出啥物戲的。阿爸帶我去看了過了，閣是阿拉丁三出了去。我講我講聽，我會記，我會記我去戲台會看啦。我毋知戲台名名，特別我我使共你講到一條路，伊到底，哎呦，我本袂記名物路去，伊是到底中路，你知到底中路，我 Proton Saga 的這个 edaran，彼个 AEON 那邊的啊，伊有一个啊。伊有一个 roundabout，還是 roundabout 是紅會前會毋知啦。咧伊是伊過去淡薄，伊有一間 hotel 的呢。你知影到底中路的 hotel 的後尾彼邊有一間戲台頂頭。伊是彼啥物的？毋是 Wisma Central，毋是 Wisma Central，伊是到底中啊中，我咧你知賣 Proton Saga 的喲，中路賣 Proton Saga 的的這个 dealer，我就是到邊來的。咪咪啊，就落咪咪去，我想袂起。你是係轉的位啊？一定到一幫的是，伊是一間 hotel 的，一間 hotel 後尾的位，伊有啥個？頂到這是 Singapore Airlines 是啥物？伊這被是毋是彼个 Wisma 彼个 Gamma 彼邊的？無按呢落 Gamma，無啊未到 Gamma 個。伊較換彼个 Rex 是毋是 Rex 是毋是？毋是 Rex，毋是 Rex。伊當今毋知啥是毋是彼台啊？頂到是伊伊伊變做彼个毋知食點心的位去，可能位去。是我想袂起喎。Cathay Pacific，Cathay Pacific 我知影，Cathay Pacific office 位。Cathay Pacific 舊啊，我毋知我毋知養過大邊個啦。舊的 Cathay Pacific 位，他就落名物去啊嚇，到底 super 的邊啊，手通過去彼邊的。頂到 super。 Rangoon Road 啊。是 Rangoon Road 咯嚇，對，Rangoon Road 有一頭，伊通過去佇中路位嘛。對。嚇，我我捌去彼邊，頂到攏彼邊戲台攏就是知攏毋知啊個了。我毋知哦，毋知邊有戲台。嚇，彼邊有一間戲台，我看捷運的人看知哦，捷運人就是啊，不是佇咧爾，是啊，不是佇咧我毋知。Anson Road，Anson Road 後面 maybe 是啊是 Kelawai Road 毋知。 Kelawai Road 誠遠啊啦，好深。哦哦哦，我毋知，總之咧，攏攏攏若是知人較欲共我講，去捷運未共我講。不過到底彼邊遐，我捌我捌去看咧，是一出戲叫做你卡通的，叫做 Dumbo 咯，知哦。知。啊，該看咧，我好過半死。啊咧我啊咧我蹛平綴的幼稚園看的。哦。伊樣樣樣有 arrange 咧行去啊咧中學彼邊的，啊對對。啊，蹛邊看的。啊對對，我我看一出，閣看一出叫咩？Chitty Chitty Bang Bang 啊。啊對對對。啊，伊車會飛嘛。哈哈哈哈。Chitty Chitty Bang Bang。欸，較你會記較久的彼台啊，有的戲特別貴的。哦，是 premium 的戲台戲啊。啊，伊是本地本地是4塊的，紅險較好料的戲，變八塊。哦，這麼數呢？毋知哦。我一人的數咧就獨咯。啊，伊是較較較好料的戲。咱較久較久我閣看過一個 Jaws 啊。哈哈，對對對，Piranha 叫 Piranha。啊哈，我閣著穿個 3D 的目鏡入去的。哈，對對對對。對對對對。我我無物人知啊。我會老人個知。欸，當今看戲幾鐳啊？馬來西亞？8塊，12塊。10塊。 8塊。我頂到看戲2塊半、3塊半呢。嗯，我看是4塊啊。我看戲是是三2塊半，是3塊半。當今八塊啊！我毋知，我我毋捌，我 since 我來美國，然後我毋捌去彼台看戲過啊。Because 你我咪有啊，到這邊有啦。我是講對馬來西亞是毋捌去看過，因為為了我感覺對馬來西亞去看戲嘛，誠了誠了累吼。我捌到真看。 Sometimes 馬來西亞較快過 US 佢就 release。是咩？啊。愛講。不是樣樣樣樣講會驚 piracy 較快過樣啊。哦。所以是當你先出生嘅 before 到 US。哦，有咩？特別我唔是講就係小戲人啦，所以我無講點點看戲。嗯。OK，咱欲收檔，咱欲收檔，咱個我講咪物件補充哦。燒燒燒。燒燒燒啊！我普通個樣呢，我未必特別 before 咱講鬼故事啊，下禮拜，咱 before 咱鬼故事，鬼講講講很講。我就了講。 before 咱講鬼講講題，你想話呢？係啦，毛毛鬼有啲我當佢毛毛鬼來啊。無啲無啲。啊，OK，我當佢我當佢。有啊有啊。有啊有啊。嚇，毛毛鬼應該有鬼故事館了。伊毋敢講啦，伊驚。欸，特別頂擺我聽真係有囡仔的聲。係咯，我就講啦。係咧。你好笑是講你屙鼻孔嘅啊，你好笑啊。哦，屙鼻孔嘅啥物啊？我的士大妹啊了。哦。你日本豆腐講嘅。我就我甲你講啊，我聽到彼個有囡仔聲了嘛，然後我就毋敢聽落去啊。我聽。欸，無真係你好 episode 我毋敢聽。 OK OK 啦，老條講啦，下禮拜啦，個倒轉來講鬼故事 OK 啊，咱下禮拜來講，若是講咱未聽鬼故事，下禮拜就倒轉來收聽。感謝各位聽眾收聽，這個禮拜會會特別嘉賓呢是焦女啊，毛毛糖、微微娃娃、啊啊阿嬌、甘培，佮淡仔個就是對嘅啊，玲蘭啊，玲蘭，玲蘭，OK，玲蘭閣有一個閣有閣一隻啊，阿伯。阿阿阿伯講啦，阿伯阿嬌。阿伯咯，OK，感謝啦，下禮拜再見，轉來聽鬼故事啦，感謝，拜拜，拜拜。拜。